จะออกไปบ้านนาหนัง เอาโทรศัพท์ไปซ่อมกับปู่วันเสาร์นะ 3 โมงเช้า 3 โมง 4 โมงเช้า ไปโพนวิสัย ไปร้านหนึ่ง ช่างบ่อยู่ อีกชั่วโมงหนึ่งเด้อ ช่างสิมา ซั่นเด้อ เอ้ย ก็เลยเข้ามาทางธนาคาร ธ.ก.ส. มาได้อยู่ร้านอยู่ทางนอก เมียช่างบ่อยู่อีก ร้านนี้ก็ได้ มีแต่เมียช่าง เมียช่างว่า อะไรมันแพงนี่ปู่ ไอโฟนนะ เห็นไหม ประมาณ 1,000 กว่าบาทนี่แหละ ว่าซั่นว่า โอ้ย บ่มีเงินซ่อมแล้วซั่นดอก เงินเอามาบ่หลาย จำกัดจำขีดซั่น แล้วโอกาสหน้าจะเข้ามาใหม่ดอกซั่นดอก พอดีกลับออกมา มาฮอดบ้านนาหนัง หลวงปู่ว่า ซ่อมร้านหลานผมก็ได้ ว่าซั่น ทางสิออกมาวัดกุดหมื่นสวนนี่แหละ เออ มันสิเป็นอยู่ เออ ก็ได้เป็นซ่อมอยู่ร้านหลานหลวงปู่ มันดับเอาซื่อๆ เออ หลานพ่อใหญ่กำนัน เอา 500 ว่าซั่นว่า เออ 500 ซ่อมอยู่ดอก แต่ลำโพงมัน ลำโพงเสีย ลำโพงมันตาย มันเปลี่ยนใหม่ เพราะว่าช่างว่าประมาณบ่ายๆ เด้อ ว่าซั่นว่า ผมไปธุระอยู่ ว่าซั่น ก็เลยเอาเบอร์โทรเพิ่นไว้ ว่าเดี๋ยวสิโทรถามว่าแล้วไป สิได้เข้ามาเอา ว่าซั่น พอดีเพิ่นแล้วแล้ว เพิ่นโทรเข้าเคียงปู่พอดี ก็ได้สิพากันออกไปเอาโทรศัพท์ เพราะว่าโทรศัพท์เครื่องนั้นมันเป็นไอโฟน 11 เพราะว่ามันเป็นช่องยูทูบเก่า ช่องของไอ้ช่องสุริยาพาทัวร์ เฮ็ดมาแล้ว 6 ปีแล้วล่ะ ช่องนั้น ช่องยูทูบเก่า แต่ว่ามันติดลิขสิทธิ์ ติดละเมิดชุมชนเขา ติดกฎระเบียบเขา เขาก็เลยระงับประมาณ 30 วัน 30 วันยังบ่ผ่านอยู่ ยังบ่ได้อยู่ ก็แบบว่ายื่นอุทธรณ์เข้าไปก็ 90 วันบัดนี้ 3 เดือน 3 เดือน จักสิผ่านบ่ผ่าน คันเขาเปิดขึ้นมาก็สิได้ใช้ช่องนั้นนี่คือเก่า สุริยาพาทัวร์ ก็มาเปิดช่องใหม่ เป็นสุริยาพระบ้านนอก เปิดช่องใหม่ เพราะก็มีผู้เข้ามาติดตามหกคนหนึ่ง เฮ็ดไปแล้ว 11 คลิปแล้วล่ะ ช่องใหม่ เปิดช่องใหม่ อันนี้มาฮอดบ้านโคกพัฒนาแล้ว โคกพัฒนา สิเข้านาหนัง ไปพ้อกันอยู่ร้านค้าเพิ่นพุ้นเด้อ ร้านโทรศัพท์พุ้นนะ อ้าว มาฮอดนาหนังแล้ว ถึงนาหนังแล้ว ถึงร้านโทรศัพท์ ชื่อร้านเพิ่นว่าจั่งใดบุนี่ นี่ข้างเฮือนพ่อใหญ่กำนันนี่แหละ ใหญ่กำนัน อันนี้ชื่อร้านเพิ่น เปิดแล้ว อันใจโมบาย โอ้ ยินใจโมบาย รับซ่อมมือถือ มาเอาโทรศัพท์ เอาโทรศัพท์ นี่เด้อร้านเพิ่น โปรโมท โปรโมทร้านเพิ่น เปิดแล้ว อินใจโมบาย รับซ่อมมือถือ เปลี่ยนจอ เปลี่ยนแบต ปลดล็อก รับซื้อมือถือในราคาสูง ผ่อนมือถือ ติดฟิล์ม จำหน่ายอุปกรณ์ หมายเลขโทรเพิ่น เอา เด้อ ประมาณนี้ ร้านโทรศัพท์เพิ่น เอาโทรศัพท์เพิ่นมาซ่อมไว้แต่เช้าพุ้นละ พอดีเพิ่นแล้วเพิ่นก็เลยโทรเอาเบอร์ปู่ ว่าแล้วแล้ว ซั่น มาเอาเลย ซั่นว่า ร้านโทรศัพท์เพิ่น มือถือเพิ่น มาแล้ว มาแล้ว เปิดแล้วปิดด้วย ว่าซั่นว่า โอ้ เอา เรียบร้อยแล้ว โปรโมทให้แล้วเด้อร้าน เอาโทรศัพท์มาซ่อม ไปซ่อมโพนวิสัย ไปกับปู่ของเสานะ เพิ่นจะเอารถไปเช็ค ไปนั่น ไปซ่อมมัน เปลี่ยนหัวเทียนอิหยังเพิ่น ก็เลยแวะเข้าร้านค้าเขา ซ่างบ่อยู่ มีแต่เมียซ่าง โอ้ แพงเด้ปู่ ว่าซั่น อะไหล่มันแพง หายากเด้ ว่าซั่น ไอโฟน ประมาณ 1,000 กว่าบาทนี่แหละ ว่าซั่น โอ้ย 1,000 กว่าบาท ข้อยก็บ่มีเงินแล้ววะ โอกาสหน้าเด้อ หาเงินกัน เก็บเงินไว้กัน จั่งสิมาซ่อมนำดอก ซั่นดอก นี่แหละ กลับมา ปู่ว่า นี่หน้าหนังก็มี นี่ร้านลูกหลานผมเปิดอยู่หั่นน่ะ ซ่อมได้ ว่าซั่นว่า ก็เลยเอามาซ่อมอยู่นี่ ลำโพงล่างก็บ่ดังบ่ครับ แต่โทรออกโทรเข้านั่นเสียงดังนั่นละ หรือเราอิหยังกันนะ มีติดบลูทูธหรือเปล่า อุปกรณ์เสริม ผู้ใดต้องการ ร้านค้า ร้านโทรศัพท์โมบาย นาหนัง ตำบลนาหนัง ทางสิออกไปบ้านโคกพัฒนา ทางออกไปทางวัดกุดหมื่นสวนน่ะ โคกพัฒนา เข้าไปทางบ้านโพธิ์ศรี บ้านกองขัน ร้านค้าเพิ่นอยู่ฝั่งทางซ้ายมือ คันมาแต่ทางบ้านบัว บ้านบัว บ้านหนองกุง บ้านกุดแจบ คันมาทางนั้นมันก็อยู่ซ้ายมือ ร้านค้าเพิ่น มีโทรศัพท์หลายยี่ห้อ ราคาย่อมเยา จับต้องได้ ซัมซุง กาแล็กซี่ A07 ราคา 3,500 3,500 4,500 ก็มี 6,200 วีโว่ 8,400 4,900 ออปโป้ A64 ซัมซุง A37 5G 13,000 จั่งใด๋สิมีเงิน 13,000 เนาะ เอายี่ห้อดีๆ ไปใช้ เฮ็ดยูทูบก็ใช้ยี่ห้อขี้ร้ายนะ บ่มีเงินนี่แหละ นี่แหละอยากได้พี้แล้ว A57 พี้แล้ว กำลังมาแฮง 29,990 บาท โอ้ นี่มีเงินเนาะ มีเงินดาวน์เพิ่นนะ นี่ 16,000 A57 16,990 ซัมซุง 15,990 ตัวนี้ 9,200 A17 กาแล็กซี่ A17 5G โอ้ มีแต่เครื่องดีๆ นะ ก่อนข้อยมาแต่พุ้นข้อยได้แล้ว อันนี้เนาะ ข้อยอยู่อันอำเภอสีชมพู วัดชมพูวนาวาส เฟอโซ่พิสัย อ้าว สิไปได้เกี่ยงเงิน บ่ได้คือเก่า กลัว มันต้องใช้เวลาอยู่อะ เพราะว่าเป็นๆ หายๆ ตอนนั้นได้แล้วก็เลยโทรบอกมาเอา ครับ แบบนี้จะเช็คให้มันแน่ใจก่อนได้ เราก็จะบอก เพราะตอนนั้นน่ะที่ว่าเทสระบบอะ มันมาแล้วครับ สัญญาณได้ปกติหมดแล้ว ว่าจั่งใดก็หูบ่ดีปานใดดิ อัน เดี๋ยวเช็คอีกรอบก่อน อ๋อ เช็คอีกรอบ มันกลับมาเป็น เดี๋ยวว่าแล้ว แล้วจะสิโทรบอกเอาชัวร์ๆ บัดนี้นะ มันใช้เวลา เออ จอยโมบาย ร้านโทรศัพท์เพิ่น เอาโทรศัพท์มาซ่อมอยู่เนี่ย อยู่ร้านเนี่ย ร้านพ่อใหญ่กำนัน ตำบลนาหนัง เพิ่นว่าเพิ่นสิเช็คอีกรอบ มันบ่ทันชัวร์ปานใดว่าซั่น แต่ว่าสิเปลี่ยนลำโพงน่ะ มันบ่ดัง ลำโพงบ่ดัง แต่มันทำงานได้อยู่ แต่ว่าลำโพงมันบ่ดังจั่งซี้ เพิ่นก็เลยว่าเพิ่นสิเปลี่ยนลำโพงให้ ก็ประมาณนี้ คงจะเป็นมื้ออื่น ว่านัดไปว่ามื้ออื่นจั่งสิเข้ามาเอาใหม่ ให้มันชัวร์ซะก่อน 100 เปอร์เซ็นต์ซะก่อน ประมาณนี้ล่ะพี่น้อง ถ้าปู่กลับแล้วบัด มันบ่ทันชัวร์ปู่ ฮะ มันบ่ทันชัวร์ว่า เพิ่นว่า เอาเบิ่งอีกกัน เช็คเบิ่งอีกกันว่าซั่นว่า มื้ออื่น มื้ออื่นว่าซั่นว่า ให้มัน 100 เปอร์เซ็นต์กันว่าซั่นว่า เพิ่นเฮ็ดขึ้นมาแล้วมันดับ มันดับอีกนะ มันดับอีกก็เลยบ่ปานใด มันสิเสียชื่อเสียง เอาไปใช้แล้ว มันสิเสียชื่อเสียงร้านว่าซั่นว่า สิเช็คให้มันชัวร์ๆ กันนะ ประมาณมื้ออื่นจั่งสิได้เข้ามาใหม่ เดี๋ยวก็โทรไปเหรอ เออ เพิ่นสิโทรไปบอกมันแล้ว เพิ่นเช็คแล้วเรียบร้อย เพิ่นสิโทรไปบอก มื้ออื่นละ อยู่ข้างทุ่งนาตั๊วนี่นะ ทุ่งนา แล้วแต่ข้าวยังหนุ่มยังน้อยอยู่เนาะ บวชชีพราหมณ์อยู่วัดกุดหมื่นสวน แล้วกันมาปักกลดนอนอยู่ อยู่ทุ่งนา สมัยตะกี้มันบ่มีเต็นท์เด้ปู่ ใส่กลด เอากลดมาห้อย แล้วก็ผ้ามุงนะ ผ้ามุงกลด มุง มุงสำเร็จเขาเฮ็ดมานำกลดห้อย โอ้ย หน้าหนาวเนาะ ลมวือวือวือ โอ้ย ตายตายว่าเด้อ ผ้ามุงบางๆ ว่ากันหนาว เอ้ย ลุกลุกลุกว่ะ ตี 1 ตี 2 หาฟืนมาดังไฟ บ่ไหวเด้